ద్వాదశ జ్యోతిర్లింగ క్షేత్రంగా అష్టాదశ శక్తిపీఠంగా భాసిల్లుతున్న శ్రీశైల మహాక్షేత్రం నుంచి ఈనాటి కార్తీక దీపోత్సవ ప్రాంగణానికి విచ్చేశారు సాక్షాత్తు ఆది దంపతులు బ్రహ్మరాంబ మల్లికార్జున స్వామివార్లు. 16 కళలతో ఆకాశం నుంచి ఆ చంద్రుడితో పాటు ముక్కోటి దేవతలు వీక్షిస్తున్న వేళ ఈ కార్తీక దీపోత్సవ ప్రాంగణంలో శ్రీశైల బ్రహ్మరాంబికా మల్లికార్జునుల కళ్యాణ మహోత్సవాన్ని జరిపించుకోనున్నారు. మరి సకల శుభాలను అనుగ్రహించే శ్రీశైల క్షేత్ర దర్శన ఫలాన్ని సిద్ధింపచేసే భ్రమరాంబ మల్లికార్జున స్వామివార్ల కళ్యాణ మహోత్సవాన్ని ప్రారంభించవలసిందిగా శ్రీశైల క్షేత్ర అర్చక బృందాన్ని సవినయంగా కోరుతున్నాం. జై శ్రీ గురుభ్యో నమః. శ్రీ మహాగణాధిపతయే నమః. హర ఓం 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 శ్రీ శ్రీ నంది భృంగిరట భ్రగవీర భద్రచండీశ్వర ప్రమద ముఖ్య మహాగణేభ్యః శ్రీ రుద్రమంత్రనుద్ర సహస్రకోటి కోటిభ్యో మనస్తనమో మహద్భ్యః శ్వేతాదిలకులీశాంతాన్ యోగాచార్యమదానుగాన్ త్వాన్ ద్వాదశోత్తరశతి శిష్య సంఖ్యాన్ స్మరామ్యహం. నమస్త్రయషష్టి మహాగణేభ్యో త్రయోదశేభ్యో దశషోడశేభ్యః గణేశ్వరేభ్యో గణనాయకేభ్యో నమో నమః శంకర కింకరేభ్యః. ఏ రుద్రలోకవిదీర్య రుద్రమానుష్యమాశ్రిత్య జగద్ధితాయ చరంతి నానావిధచారుచేష్ట స్తేభ్యో నమస్త్రయంబకభుజగేభ్యః మునయాచనయా శివాజ్ఞయా భువి ముక్తిస్థిరణార్ధమాగతవృషరాడపరావతారతామహితం శ్రీబసవేశ్వరం భజే. దివి సుకేశి కౌశికేభ్యః కవిదేవేభ్య మృగండు పుత్రకేభ్య ఉపమన్యు దధీచి గౌతమ ప్రముఖేభ్యో నమో నమో మహద్భ్యః. నమ ఆవ్యాదినేభ్యో శవో నమో నమ ఉగణాభ్యస్త్రగుంహతేభ్యశ్చ వో నమో నమో వృక్షేభ్యో వృక్షపతిభ్యశ్చ వో నమో నమో వ్రాతేభ్యో వ్రాతపతిభ్యశ్చ వో నమో నమో గణేభ్యో గణపతిభ్యశ్చ వో నమః. ఓం దేవీం వాచమజనయంత దేవాస్తాం విశ్వరూపా పశవో వదంతి సానో మంద్రే శవోర్జందుహానాధేనుర్వాకస్మానుభసుదైః యశివో నామ రూపాభ్యాం యా దేవీ సర్వమంగళాదయో సంసృణాత్ పుంసాం సరదో జయమంగళం శుక్లాం భరదరం దేవం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. దేవలగ్నం సజనం తదేవ తారాబలం చంద్రబలం తదేవ విద్యాబలం దైవబలం తదేవ గురీవదే గ్రీవస్వామి సర్వమంగళ మాంగళ్యే శివే సర్వార్థ సాధకే శరణ్యే త్ర్యంబకే దేవీ నారాయణ నమోస్తుతే. విఘ్నేశ విధిమార్తాండ చంద్రేంద్రోపేంద్ర వందితా నమో గణపతే తుభ్యం బ్రహ్మాణం బ్రహ్మణస్పతే నీహారశీలరాజేంద్రజానందద్భవకారణం విఘ్నాంధకారమార్తాండం విఘ్నరాజన్ నమాహమ్యహం. శ్రీ మహాగణాధిపతయే నమః. శ్రీ ఉమామహేశ్వరాభ్యాం నమః. శ్రీ లక్ష్మీనారాయణాభ్యాం నమః. శ్రీ వాణీహిరణ్యగర్భాభ్యాం నమః. శ్రీ సజీవృంద్రాభ్యాం నమః. శ్రీ అరుంధతీవతిష్ఠాభ్యాం నమః. శ్రీ స్వాహ వైశ్వానరాభ్యాం నమః. శ్రీ గురుచరణారవిందాభ్యాం నమః. సర్వేభ్యో బ్రాహ్మణేభ్యో మహాజనేభ్యో వేదవిభ్యో నమో నమః. ఆజమ్య ప్రాణానాయమ్య ఓం శంభవే స్వాహ. ఓం శంకరాయ స్వాహ. ఓం శాంతాయ స్వాహ. ఓం శాశ్వతాయ నమః. శివాయ నమః. స్థానవే నమః. భూతేశాయ నమః. త్రిపురాంతకాయ నమః. త్రికంఠాయ నమః. కాలాంతకాయ నమః. శర్వాయ నమః. భవాయ నమః. భర్గాయ నమః. జగదాన్నాదాయ నమః. అక్షయాయ నమః. శ్రీదే నమః. రుద్రాయ నమః. ఈశానాయ నమః. ఈశ్వరాయ నమః. మహాదేవాయ నమః. ఉత్తిష్టంతో భూత పిశాచాః ఏతే భూమారకాః ఏతేషాం విరోధేన బ్రహ్మకర్మ సమారభే. భోగం సత్యవం తత్సవితుర్వేండ్యం భర్గో దేవస్య ధీమహి ధియో యో న ప్రచోదయాద్. మా భోజ్యోతిరసమృతం బ్రహ్మ భోద్భవస్వరో. శ్రీ గంగా భ్రమరాంబా సమేత మల్లికార్జున స్వామి దేవతా ఉద్దిశ్య గంగా భ్రమరాంబా సమేత మల్లికార్జున స్వామి దేవతా ప్రీత్యర్థం మహాశంభోరాజ్ఞయా ప్రవర్తమానస్య ఆద్య బ్రహ్మణः ఆదితివ్రార్తే శ్వేతవరాహకల్పే వైవస్వతనుమంత్రే కలియుగే ప్రథమోపాధిర్జంబుర్దివే భరతవర్షే భరతఖండే మెరోర్దక్షిణదిగ్భాగే శ్రీశైలస్య వాయువ్య ప్రదేశే శ్రీ గంగా భ్రమరాంబా సమేత మల్లికార్జున స్వామి ఉత్సవమూర్తి దేవతా సన్నిధౌ అస్మిన్ వర్తమాన వ్యావహారిక చాంద్రమానేన స్వస్తి శ్రీ సార్వరినామ సంవత్సరే దక్షిణాయనే శరదృతౌ కార్తీకమాసే శుక్లపక్షే పౌర్ణమ్యాం వాసరావసరస్తు ఇందువాసరే శివనక్షత్రే శివయోగే శివకరణే వెంకటవిషనిష్ఠాయాం శుభతిథౌ శ్రీమాన్ శ్రీమతః లోకకళ్యాణదా ప్రీత్యర్థం సర్వేషాం భక్తజనానాం శివానుగ్రహ బలసిత్యర్థం జన్మాభ్యాసాత్ జన్మ ప్రభృతి ఏతక్షణ పర్యంతం బాల్య యౌవన కౌమార వార్ధకేషు జాగ్రత్ స్వప్న సుషుప్త్యవస్థాసు మనోవాక్కాయ కర్మేంద్రియ వ్యాపారైః రహసి ప్రకాశేశ చ జ్ఞానతో అజ్ఞానతశ్చ మయా కృతానాం సర్వపాపక్షయార్థం సూర్యాదీనాం నవానాం గ్రహాణాం अत्यंत आनुकूलिता फलसिद्ध्यर्थं जन्मराशिवशात् नामराशिवशात् जन्मनक्षत्रवशात् नामनक्षत्रवशात् जन्मग्रहवशात् नामग्रहवशाश्च ये ये ग्रहाः अरिष्टस्थानेषु स्थिताः तेभ्यः स्वप्रकाशमान अतिशय शुभ एकादश स्थान शुभफल अवाप्त्यर्थं स्थूल सूक्ष्म कारण तनुत्रयाधिष्ठित कार्मिक माया नोद्यत कायिक वाचिक मानसिक त्रिगुणिकाशेषु पापनिवृत्त्यर्थं अनेक जन्मसहस्रानुभूयमान आध्यात्मिक आदिदैविक आदिभौतिक दुःखत्रयनिवृत्त्यर्थं श्री गंगा भ्रमरांबा समेत मल्लिकार्जुन स्वामी संपूर्ण अनुग्रहफलसिद्ध्यर्थं शिवधर्मपरायणानां निर्विघ्न शिवार्चनाफलसिद्ध्यर्थं अतिशीघ्रकाले श्रीशैल क्षेत्र संदर्शन योग्यताधिकार फलसिद्ध्यर्थं अस्यां नगर्यां राजधान्यां आयुरारोग्य ऐश्वर्य संतान धन कनक वस्तु वाहनानेक राज्याभिवृत्त्यर्थं पृथ्वीजनानां निजकुलाचारानुष्ठान संयुक्त पुत्र मित्र कळत्र दासदासी जनिसहित विमल विज्ञान संपन्न नानाविध सौख्यानुसिद्ध्यर्थं अस्मिन् देशे क्षामडाम्बर महामारी स्फोटक ज्वर चोर अग्नि उपद्रवादि समस्त भयनिवारणार्थं शत्रुभिराक्रमित भारत भूभाग स्वायत्तीकरण द्वारा शत्रु पराजितासित्यर्थं श्री गंगा भ्रमरांबा समेत मल्लिकार्जुन स्वामी देवतामुद्दिश्य श्री गंगा भ्रमरांबा समेत मल्लिकार्जुन स्वामी देवता प्रीत्यर्थं अस्य श्रीमन्महादेवदेवेश्वरस्य जगत्कुटुम्बे समेतस्य हरिब्रह्मेन्द्र निखिल सुरासुर मुकुटमणि निकरकरण संसेवित पादारविन्दयुगलस्य श्रीमश्री शैलमहाक्षेत्रनिवासस्य श्री गंगा भ्रमरांबा समेत मल्लिकार्जुन स्वामी देवतामुद्दिश्य गंगा भ्रमरांबा समेत मल्लिकार्जुन स्वामी देवता प्रीत्यर्थं लीला कल्याण महोत्सवाख्ये कर्मणि आदौ निर्विघ्नेन प्रथमात्वद्वारा श्री महागणाधिपति पूजां च करिष्ये। అద్భుతమైన క్షేత్రం, ఆ క్షేత్రం నుండే ప్రత్యక్షంగా ईशान कलशस्याग्रे पूर्वे तत्पुरुषस्तथा गौरो दक्षिणे सद्यो जातस्वस्मे उत्तरे वामदेवस्य मध्ये परमस्य वहतो भागे पराशक्ति विश्वोद्भासितकारणे सद्रूपं कलशाकरं चिद्रूपं कलसद्धिः मध्य सर्वानन्दं साक्षात् तत्र स्थितमानरूपं साक्षात् शिवरोदेश्वरम् ओम आपो वायुगुं सर्वं विश्वाभूतान्यापः प्राणाप अपः पशवापो नमापो मृतपापः सम्राणापो विराणापः सुराणापः सन्धागुस्यापो ज्योतिगुस्यापो सितमाप सर्वा देवतापो भूद्भवस्रापो श्रीशैल मल्लिकार्जुन भगवान की कावेरी तुंगभद्रादि पंचगंगा प्रकीर्तिताः आयान्त श्री महागणाधिपति पूजार्थं दुर्दक्षे कर्गाः पूजा द्रव्याणि संप्रोक्ष्य देवम् आत्मानं च संप्रोक्ष्य ॐ असनेते पुरस्मा चक्षुः प्राणमेहनो देहि भगं पश्येम सूर्यमचरन्तं स्वस्ति स्वामिन् सर्वजगन्नाथ यावत् पूजावसानं तावत् स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव मम अभिमुखो भव स्थिरासनं कुरु। ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सेदसादनं श्री महागणाधिपते नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पाद्यं समर्पयामि हस्तयोर्घ्यं समर्पयामि मुखे आजमयं समर्पयामि स्नपयामि ओमापो इष्टामयो उपस्थान ऊर्जदानाय चक्षसे यवस्वतमारसस्तस्य भायेनः श्रीमात्रः तस्मात् रङ्गमाभो यस्यक्षा जन्मधा भोजनयधाजनः समर्पयामि स्नानानन्तरं शुद्धाजमयं समर्पयामि वसनान्यर्षावदेन सुदगा पूयमानः चन्द्राभृत्वेन हिरण्याभ्यश्वानर्चनो देवसमा श्री महागणाधिपते नमः। वस्त्रयज्ञं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यस्य प्रस्थात् आयुष्यमग्रे प्रथमं च सुखं यज्ञोपवीतं परमस्तु तेजः यज्ञोपवीतार्थमक्षतां समर्पयामि गन्धद्वारान्तरादर्शानि च पुष्टाङ्गरे श्रीं ईश्वरे सर्वभूतानां दामिहोपये श्रियं श्रीगन्धान्धारयामि आयने देवरायने सर्वारोहन्तु पुष्णेः आभरणार्थालङ्करणार्थमक्षतां समर्पयामि पुष्पैः पूजयामि। ॐ सुमुखाय नमः एकदन्ताय नमः ॐ कपिलाय नमः ॐ गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः ॐ विघ्नराजाय नमः गणाधिपाय नमः ॐ केतवे नमः गणाध्यक्षाय नमः भालचन्द्राय नमः गजाननाय नमः वक्रतुण्डाय नमः शूर्पकर्णाय नमः हेरम्बाय नमः स्कन्दपूर्वजाय नमः सर्वसिद्धिप्रदायकाय नमः श्री कुमारगुरवे नमः ॐ श्री साक्षिगणपतये नमः ॐ रत्नगर्भगणपतये नमः ॐ श्री महागणाधिपतये नमः। नानाविधपरिमलपुष्पाक्षतान् समर्पयामि वनस्पत्यद्भवेर्दिव्यैर्नानागन्धे सुजम्बितः अग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि साज्यं त्रिवर्ति संयुक्तं मनिना योजितं प्रियं देवाय परमात्मने त्राहि मानर्कात् घोरार्दिव्यज्योतिर्नमोऽस्तुते। दीपं दर्शयामि धूपदीपानन्तरं शुद्धाचमनं समर्पयामि नैवेद्यं मध्ये मध्ये पाने समर्पयामि हस्तो प्रक्षालयामि पादौ प्रक्षालयामि मुखे शुद्ध आचमनीयं समर्पयामि भोगे फले कर्पूरेर्नागवल्ली। విశేషమైనటువంటి ఆ కళ్యాణ మహోత్సవంలో భ్రమరాంబా సమేతుడై ఆ మల్లికార్జున స్వామి కళ్యాణోత్సవంలో ప్రప్రథమంగా ఎలాగైతే శ్రీశైలానికి వెళితే సాక్షి గణపతిని మనం దర్శనం చేస్తాము. నీరాజనం ఓం హిరణ్యపాత్రమదో పూర్ణం దదాతి మదవ్యోసానేతి ఏకదా బ్రహ్మణోపహరతి ఏకదేవ యజమాన ఆయుస్తేజో దదాతి. నీరాజనం దర్శయామి నీరాజనానంతర శ్రద్ధాచమన సమర్పయామి. నమస్కరోమి. జై హర నమః పార్వతీ సుతయే హర హర మహాదేవ. సుముఖశ్చ ఏకదంతశ్చ గులోకజగర్ణఘాలంబోదరశ్చ విఘ్నవిఘ్నరాజ గణాధిపః ధూమకేతుర్ గణాధిక్షో బాలచంద్రో గజాననః వక్రతుండ శూర్పకర్ణో హిరణ్యస్కందపూర్వజः షోడశైతానామార్యః విద్యారంభే వివాహే నిర్గమే తదా సంగ్రామే సర్వకార్యేషు విఘ్నస్తస్య న జాయతే. నమో వ్రాతపతయే నమో గణపతయే నమః ప్రమదపతయే నమస్తే స్తులంబోదరాయ ఏకదంతాయ విఘ్నవినాశనే వరదమూర్తయే నమో నమః. వేదోక్త దివ్య మంత్రోషం సమర్పయామి. యాని కాని చ పాపాని జన్మాంతరితాని చ తాని తాని ప్రతిష్ఠిత పదే పాపోహం పాపకర్మాహం పాపాత్మా పాపసంభవాత్రాహి మాం కృపయా దేవ శరణాగతవత్సల. అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్యభావేన రక్ష రక్ష గుణాధిపః. ఆత్మవిష్ణునమస్కారాం సమర్పయామి. వక్రతుండ మహాకాయ కోటి సూర్య సమప్రభా నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా ప్రార్థనాం సమర్పయామి. యస్య స్మృత్యా నామోక్తవ పూజా క్రియా శూనూనం సమృద్ధాం యా శుద్ధే వందే గణాధిప. మంత్రహీనం క్రియాహీనం భక్తిహీనం గణాధిప. యత్పూజితం మయా దేవ పరిపూర్ణం తదస్తుతే. అనయా ధ్యానావాహనాది షోడశోపచార పూజయా భగవాన్ సర్వాత్మకః శ్రీ మహాగణాధిపతి సుప్రీతా సుప్రసన్నో వరదో భవతు. ఉత్తరే శుభకర్మణ్య విఘ్నమస్థితి భవంతో భవంతు. శ్రీ మహాగణాధిపతి ప్రసాదం శిరసా గృహ్ణామి. శ్రీ మహాగణాధిపతి అనుగ్రహ సిద్ధిరస్తు. మహాగణపతి ప్రసాద సిద్ధిరస్తు. యజ్ఞేన యజ్ఞమేంద్ర దేవాః దాన ధన్వాన ప్రధాన్యా సందేహనాకం మహిమాన సజంతే త్రిపూర్వే సాధ్యా సంతి దేవాః. శ్రీ మహాగణాధిపతి దాస్థానం ప్రవేశయామి. పూజాకాలే పునరాగమనాయ చ పూర్వోక్తే మంగళవిశేషానుష్ఠాయాం సమతిదో శ్రీ గంగా భ్రమరాంబా సమేత మల్లికార్జున స్వామి దేవతా మధ్యశా గంగా భ్రమరాంబా సమేత మల్లికార్జున స్వామి దేవతా ప్రీత్యర్థం లీలా కళ్యాణ మహోత్సవాంగత్వేన ఆదౌ శాకనాది మంత్రాన్ వాచయిష్యే. ఓం అనహవం పరిహవం పరివాదం పరిక్షవం దుస్వప్నం దురిదితం తద్విషద్యో దిశామ్యహం అనుహోతం పరిహోతకం శకునైర్యదశాకునం మృగస్య శృతమక్షయా తద్విషద్యో దిశామ్యహం ఆరాధే అగ్నిరస్వారాత్ పరశురస్తు తే నివారే త్వాభివర్షత స్వస్తి తే స్తు వనస్పతే స్వస్తి మే స్తు వనస్పతే. నమః కృత్సదే రుద్రాయ నమో రుద్రాయ సకృత్సదే గోష్ఠమసి నమస్తే అస్తు మామాహి గుంసే శిగసినసి వజ్రో నమస్తే అస్తు మామాహి గుంసీః. ఉద్గాదేవ శకునే సామగాయసి బ్రహ్మపుత్ర ఇవ సవనే శతగుంససి స్వస్తి నః శకునే అస్తు ప్రతినః సుమనా భవ. ప్రవిశ్య మల్లికార్జున స్వామినః సింహాసనాసదరం కరిష్యే. ఓం భాం ఆధారక్తే నమః. ఓం భాం పార్థివానందకందాయ నమః. ఓం భాం వృత్తాకారాయ నమః. ఓం భాం కోటిసూర్యప్రభాయ నమః. ఓం భాం సింహాసనాయ నమః. ఓం భాం మధ్యపాదే కేశవాయ నమః. ఓం భాం ఆత్మతత్వాయ నమః. ఓం భాం విద్యాతత్వాయ నమః. ఓం భాం శివతత్వాయ నమః. ఓం భాం మన్నిమండలాయ నమః. ఓం భాం శక్తిమండలాయ నమః. ఓం భాం సూర్యమండలాయ నమః. ఇత్యాసన పంచకం సంపూజ్య మల్లికార్జున స్వామినః సింహాసనారూఢం కృత్వా స్వాగతం సుస్వాగతం. తత్ర శ్రీవర్ధనే కలశం సంస్థాప్య ఇమం మే వరుణేరిత్యుతకమాపూర్య ఇమం మే వరుణశ్రుతిహమజ్ఞాతమృణయ వామవస్రాజకే ఆపో వాయుత్యుతకమభిమంత్రియ ప్రాణాపసవ ఆపో నమాపో మృతమాప సమ్రాడాపో విరాడాప స్వరాడాప ఛందాస్యాపో జ్యోతిర్ష్యాపో యజోష్యాప సత్యమాప సర్వా దేవతా ఆపో భూర్భువస్సరాపో. తత్ర శైవ కలశోదకేన కద్రుద్రాయ దృద్రమభ్యర్చ్య ఓద్రాయ ప్రజేతసే మేధష్టమాయ సంజసే ఓతే మసంతమగం హృదే సర్వోకేశరుద్రస్తస్మై రుద్రాయ నమోऽస్తు. రుద్రమావాహయామి స్థాపయామి పూజయామి. వర్ధనే కలశోదకేన గౌరీ విమాయతి గౌరీమభ్యర్చ్య ఓం గౌరీ విమాయ సలిలానక్షత్రే పదే ద్విపదే సాజుష్పదే అష్టాపదే నవపదే బభూషే సహస్రాక్షరా పరమే వ్యోమన్. వర్ధని గౌరీమావాహయామి స్థాపయామి పూజయామి. వర్ధనే కలశోదకేన పాదౌ ప్రక్షాళ్య శైవ కలశోదకేన దేవయోః ఆచమ్య ప్రాణానాయమ్య యజమానస్య నిరతశయానంద మూల ప్రకృతి రూప పార్వతీ స్త్రియముద్వహేతి సంకల్ప్య పూర్వోక్తే మంగళవిశేషదృష్టాయాం సుపదదో శ్రీ గంగా భ్రమరాంబా సమేత మల్లికార్జున స్వామి దేవతాముద్దిశ్య గంగా భ్రమరాంబా సమేత మల్లికార్జున స్వామి దేవతా ప్రీత్యర్థం లీలా కళ్యాణ మహోత్సవాంగత్వేన कंकण यज्ञोपवीत पूजां च करिष्ये। ॐ दिगंबराय विद्महे सर्वसिद्ध्यै च धीमहि तन्नो भैरवः प्रचोदयात्। कंकण यज्ञोपवीताधिष्ठित भैरवदेवताभ्यो नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोर् अर्घ्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि स्नापयामि ओम आभूष्ठावयोवस्थान ऊर्जदादनामहेरणाय चक्षुषे योपस्मृतमोरसस्तस्य भाजयते नः। स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि अभिवस्त्रादक्षतां समर्पयामि यज्ञोपवीतार्थमक्षतां समर्पयामि श्रीगन्धान् धारयामि आभरणार्थालङ्करणार्थम् अक्षतां समर्पयामि पुष्पैः पूजयामि। ओं शिवाय नमः ओं स्थानवे नमः ओं भूतेशाय नमः ओं त्रिपुरान्तकाय नमः ओं श्रीकण्ठाय नमः ओं कालान्तकाय नमः ओं शर्वाय नमः ओं अभवाय नमः भर्गाय नमः जगदान्नादाय नमः अक्षयाय नमः श्रीदे नमः रुद्राय नमः ईशानाय नमः ईश्वराय नमः महादेवाय नमः। नानाविधपरिमलपत्रपुष्पाक्षतां समर्पयामि धूपमाघ्रापयामि दीपं दर्शयामि धूपदीपानन्तरं शुद्धाचमनं समर्पयामि नैवेद्यम्। मध्ये मध्ये पाणी समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि मुखे शुद्धाचमनं समर्पयामि ताम्बूलं समर्पयामि ताम्बूलचरणानन्तरं शुद्धाचमनं समर्पयामि नीराजनं। ॐ अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। नीराजनं दर्शयामि नीराजनानन्तरं शुद्धाचमनं समर्पयामि नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव हर। కళ్యాణ మహోత్సవంలో కంకణ నీరాజనాన్ని దర్శిస్తున్నాము. దివ్యమైనటువంటి ఆ యొక్క కళ్యాణోత్సవంలో మీరు చూస్తున్నారు ఈ యొక్క కళ్యాణమూర్తుల్ని. మనకి సాధారణంగా శ్రీశైల మహాక్షేత్రంలో మనం చేసుకుంటేటువంటి కళ్యాణమూర్తులు సోమాస్కందమూర్తి స ఉమాస్కంద ఇది సోమాస్కంద. అంటే సాధారణంగా ఏ శివాలయంలో అయినా కానీ పార్వతీ పరమేశ్వరుడు ఇరువురికి కళ్యాణం చేయటం ఉంటుంది. అంటే వారి ఇరువురు మధ్యలో ఎవరు ఉండరు. కానీ శ్రీశైల మహాక్షేత్రంలో ప్రత్యేకించి పార్వతీ పరమేశ్వరుడు ఇరువురు మధ్యలో కుమారస్వామి కూర్చొని ఉండటం జరుగుతుంది. సాధారణంగా ఇది మనకి ఎక్కడా కనిపించదు. ఎందుకు సుబ్రహ్మణ్యేశ్వర స్వామి ఇరువురు మధ్యలో కూర్చొని కళ్యాణం చేయించుకుంటున్నాడు అంటే పార్వతీ పరమేశ్వరులు ఎందుకు అలా కళ్యాణం జరుగుతున్నది సోమాస్కందమూర్తికి ప్రత్యేకించి శ్రీశైల మహాక్షేత్రంలో అనేదానికి మనకి శివమహాపురాణాంతర్గమైనటువంటి కథ ఉంది. పార్వతీ పరమేశ్వరులు ఇరువురు కూడా తన కుమారులైనటువంటి గణపతికి కుమారస్వామికి గణాధిపత్యం కొరకు ఎవరు ముందుగా భూమండలం అంతా ప్రదక్షిణం చేసి కనిపిస్తున్నటువంటి తీర్థంలో స్నానం ఆచరించి ముందుగా ఎవరు కైలాస పర్వతం చేరతారో వారికి గణాధిపత్యం ఇస్తాము అని చెప్పి ఇరువురికి చిన్న పోటీ పెట్టడం జరిగింది. గణపతి తన యొక్క బుద్ధి బలంతో కనిపిస్తున్నటువంటి పార్వతీ పరమేశ్వరులు ఎవరైతే ఉన్నారో వారి ఇరువురికి ప్రదక్షిణం చేసి గణాధిపత్యం పొందాడు. కానీ కుమారస్వామి చెప్పిన మాట వెంటనే విని అక్కడి నుంచి నెమలి వాహనం ఎక్కి భూమండలమంతా ప్రదక్షిణ చేస్తూ కనిపిస్తున్నటువంటి తీర్థంలో స్నానం ఆచరిస్తూ ఉన్నాడు. అయితే ఇప్పటికీ ఈయన స్నానం ఆచరిస్తూ గణపతిని ఆ భూమండలం అంతా ప్రదక్షిణం చేస్తున్న సమయంలోనే గణపతికి వివాహం చేయడం జరిగింది. కళ్యాణ మహోత్సవం కూడా అయిపోయింది. సిద్ధి బుద్ధి చేత వివాహం అయిపోయింది. కొంతకాలానికి క్షేముడు లాభుడు అనబడేటువంటి ఇద్దరు సంతానాన్ని కూడా పొందిన పిమ్మట అప్పుడు కుమారస్వామి కైలాస పర్వతం రావడం జరిగింది. అయ్యో అన్నయ్య తన యొక్క బుద్ధి బలంతో ఇరువురికి తల్లిదండ్రులు ఇరువురికి ప్రదక్షిణం చేస్తేనే భూమండలం అంతా ప్రదక్షిణ చేసి వస్తుందన్న ఫలితము యావత్ తీర్థములో అన్నిటిలో స్నానం ఆచరించినటువంటి ఫలితం వస్తుందే అనేటువంటి బుద్ధి ప్రచోదనం అన్నయ్యకు కలిగిందే, నాకు కలగలేదే అనేటువంటి అన్నయ్యకు కలిగిందనేటువంటి ఆనందం తనకు కలగలేదే అనేటువంటి దుఃఖంతో తాను కైలాస పర్వతాన్ని వీడి శ్రీపర్వతం క్రౌంచ పర్వతం రావడం జరిగింది. అయితే ఎప్పుడైతే కుమారస్వామి క్రౌంచ పర్వతం నుంచి క్రౌంచ పర్వతానికి వచ్చాడో పార్వతీదేవి చాలా దుఃఖితురాలైంది. అసలు కుమారస్వామి లేకపోతేనే ఆ కైలాస పర్వతానికి అసలు ఒక అందమే పోయింది అని చెప్పి తాను దుఃఖితురాలవుతుంటే పరమేశ్వరుడు చెప్పారు, మీరు అలా దుఃఖించబడాల్సిన పని లేదు, ఈ కుమారస్వామి అసలు ఎక్కడున్నాడో వెతుకుదాము అని చెప్పి చెప్పగా దానికి దేవతలందరూ కూడా వెళ్ళి ఇలా క్రౌంచ పర్వతం మీద ఉన్నాడు అని చెప్పి కుమారస్వామి వెతికి కుమారస్వామికి చెప్పుకోగా తాను రానంటే రాను అని మొక్కగా దానికి పరమేశ్వరులే పార్వతీ పరమేశ్వరులే ఇరువురు కైలాస పర్వతాన్ని విడిచి శ్రీశైల క్షేత్రం రావడం జరిగింది. ఇది దర్శనార్థం కుమారస్య స్వపుత్రకస్య గచ్చతః అమావాస్యాయాం దినే శంభు స్వయం గచ్చతి పౌర్ణమాసే దినే తత్ర పార్వతీ గచ్చతి ధ్రువం. ధ్రువం అనేటువంటి శాసనం మాట వేయటం జరిగింది. అంటే మనం చేసుకునేటువంటి యొక్క కార్తీక మాసం కృత్తికా నక్షత్రం కూడుకున్నటువంటిది పౌర్ణిమ. ఈ పౌర్ణిమ అమ్మవారు అయ్యవారు ఇరువురు కూడా ఈ యొక్క కళ్యాణ మహోత్సవంలో స్థిరంబుగా ఖచ్చితంగా కూర్చుంటారు అనే దానిలో ఎటువంటి సందేహం లేదు. ముఖ్యంగా ఇవే కాక ఇది పార్వతీ పరమేశ్వరులు ఇరువురు జ్యోతిర్లింగముగా శక్తిపీఠంగా రావడానికి ఇది ఒక చిన్న గాథ. అదేగాక పర్వతుడు అనబడేటువంటి యొక్క ముని ఎంతో తపఃఫలంతో కైలాసాధీశ్వరుడైనటువంటి పరమేశ్వరుణ్ణి భూమండలానికి తీసుకొచ్చినటువంటి గొప్ప ముని. తాను తీసుకువస్తున్నప్పుడు తపస్సు చేస్తున్నప్పుడు పరమేశ్వరుణ్ణి ఒక్క మాట అడిగాడు. పరమేశ్వరుని ప్రత్యక్షం చేసుకున్న తర్వాత నీకు ఏం వరం కావాలి అని చెప్పి పర్వతుడు అడగ్గా దానికి పరమేశ్వరుడు ఆ పర్వతుడు చెప్పినటువంటి కోరిక సకలత్ర పుత్ర పరివార సహితంగా హరిబ్రహ్మాది దేవతలతో ఋషులతో మునులతో యోగ పురుషులతో సిద్ధ పురుషులతో సహా పార్వతీ సమేతుండడవై నన్ను ఎప్పుడు భాయక స్థిరంబుగా నా యొక్క మూర్తి స్నానం మీద కూర్చోవాలి స్వామి అని చెప్పి పర్వతుడు అడిగాడు. అయితే పరమేశ్వరుడు ఒక చిన్న ప్రశ్న వేశాడు, ఎందుకు ఇంత తపస్సు చేశావు, శివ సాయుధ్యం అనేటువంటి ఒక్క మాట అడిగితే సరిపోతుంది కదా, ఎందుకు ఇవన్నీ ఈ అల్లరంతా దేనికి అని చెప్పి పరమేశ్వరుడు అడిగితే, స్వామి ఒక శివపూజ చేసేటువంటి వాడు తన ఒక్కడే తరింపబడాలని కోరుకోడు, యావత్ శివభక్తాదులందరూ తరింపబడాలనేటువంటి కోరికతో శివపూజ చేస్తాడు. ఇప్పుడు శివభక్తాదులందరూ ఒక్కసారి శ్రీశైల క్షేత్రం దర్శిస్తే ముక్తి లభిస్తుంది అనేటువంటి నా యొక్క సంకల్పం మీరు ఖచ్చితంగా సిద్ధింపజేయాలి అని చెప్పి ఆ పర్వతుడు అడగ్గా, అందుకే మనకు పెద్దవాళ్ళు చెప్పేటి కూడా కాశ్యాంతు మరణాన్ముక్తి స్మరణాదరుణాచలే దర్శనాదేవ శ్రీశైలే పునర్జన్మ న విద్యతే అనేటువంటి మాట చెప్తారు. కేవలం శ్రీశైల మహాక్షేత్రం దర్శిస్తే చాలు, పునర్జన్మ న విద్యతే, పుట్టక అనేటువంటిది ఉండదు, అంత విశేషమైనటువంటిది. ఇప్పుడు తర్వాత మహాసంకల్పం చెప్తాము. ఇందాక చెప్పినట్టుగా ఋషులు మునులు యోగ పురుషులు సిద్ధ పురుషులు తీర్థములు పుష్కరులతో సహా ఎన్నెన్ని ఏవే ఉన్నాయో ఈ యొక్క శ్రీశైల మహాక్షేత్రంలో మీ అందరికీ తెలుస్తుంది. మీ అందరూ కూడా ఈ కళ్యాణ మహోత్సవం అయ్యేంత వరకు మీ యొక్క మనసులో ఓం నమ శివాయ అనేటువంటి నామాన్ని విడక బాగా మననం చేస్తున్నాడు. ఓం నమ శివాయ. మల్లికార్జున స్వామికి జై. ఓం తదంగ రక్షాసూత్రగ యజ్ఞోపవేత ధారణం కరిష్యే. కళ్ళకద్దుకోండి, మీరే స్వయంగా ఆ భ్రమరాంబ అమ్మవారికి మల్లికార్జున స్వామి వారికి ధరింపచేస్తున్నట్టుగా భావన చేయండి. ఆ దివ్య భవ్యమైన కంకణములు పరమ పవిత్రమైన రక్షాసూత్రములు దర్శనమిస్తున్నాయి. స్వామిన్ దక్షిణ హస్తే కంకణం బధ్నియాత్ కంకణదార్ ముహూర్తస్సు ముహూర్తో అస్తు. జగర్ధ భగవన్నింద్ర సున్వదే యజ్ఞోపవీతం పరమం పవిత్రం ప్రజాపతిర్య సహజం రజత యజ్ఞోపవీతం మీ అందరికీ దర్శనమిస్తోంది. మల్లికార్జున స్వామినే నమః. యజ్ఞోపవీతం సమర్పయామి. ఆ మల్లికార్జున స్వామి కంఠంలో ధరింపజేయబోయేటువంటి పరమ పవిత్రమైన పరమ విశేషమైనటువంటి ఆ యొక్క యజ్ఞోపవీతం మీ అందరికీ దర్శనం ఇవ్వబోతోంది. ఒక్కసారి నమస్కారం చేసుకోండి. గట్టిగా శ్రీశైలానికి వినపడేటట్టుగా గట్టిగా మనం చేయి చెబుదాం. శ్రీశైల మల్లికార్జున స్వామికి జై జై భ్రమరాంబా మాతాకి. ఓం నమ శివాయ. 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 పరమ పవిత్రమైనటువంటి యజ్ఞోపవీతాన్ని ఒక్కసారి అందరూ కూడా కనులారా దర్శనం చెయ్యండి. రెండు చేతులతో మూడు మార్లు కళ్ళకద్దుకోండి. యజ్ఞోపవీతం పరమం పవిత్రం ప్రజాపతేర్య సహజం పురస్సాదు. ధారణ ముహూర్తస్సు సంప్రార్థ్య కస్య పాత్రభరద్వాజ విశ్వామిత్రాస్య గౌతమాః అరుంధదేవ శిష్టోజదామదగ్నిం భజామ్యహం తాన్ పృషగ్బందేతి మునయః పృషగ్బందాదయసానస్య సక్షణి వరేభిర్వరాము అభిసుప్రసీదత अस्माकमिन्द्र उभयं जुजोषदयत् सौम्यस्यान्धसो बुबोधति अर्रक्षरा सन्तु पन्थायेभिः सखायो यन्ति नो वरेयम् समर्यमा सम्भवो नो निनीयात् संन्यास्पत्यं स्वयमस्तु देवाः अस्मदर्थं कन्यां वृणेद्वम्। ओम चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु। निरावरणपरानन्द परिषभगोत्रोद्भवस्य शिवशर्मणो नप्त्रे चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु। निरावरणपरानन्द परिषभगोत्रोद्भवस्य सदा शिवशर्मणः पौत्राय ओम चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु। निरावरणपरानन्द परिषभगोत्रोद्भवस्य माहेश्वरशर्मणः पुत्राय चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु। निरावरणपरानन्द परिषभगोत्रोद्भवाय अखिल भुवनाधीश्वराय श्रीमश्रीशैल महाक्षेत्र निवासाय श्री मल्लिकार्जुन स्वामी గోత్రనామ ప్రవరులు శ్రవణం చేయండి. గోబ్రాహ్మణేభ్యः శుభం భవతు। పరానంద చిదాకాశ పరవాసుదేవ గోత్రోద్భవస్య త్రికూట పర్వతరాజ పరమణో నప్త్రే చతుస్సాగరపర్యంతం గోబ్రాహ్మణేభ్యः శుభం భవతు। పరానంద చిదాకాశ పరవాసుదేవ గోత్రోద్భవస్య గంధమాదన పర్వతరాజ వరవణః పౌత్రే చతుస్సాగరపర్యంతం గోబ్రాహ్మణేభ్యः శుభం భవతు। పరానంద చిదాకాశ పరవాసుదేవ గోత్రోద్భవస్య हिमवत् पर्वतराज वर्मणः पुत्रे चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु। परानन्द चिदाकाश परवासुदेव गोत्रोद्भवे अखिल भुवनाधीश्वरे श्री भ्रमराम्बा देवी नाम्नीं कन्यां लीलाविलास कल्याण महोत्सवपूर्वकं प्रतिविवाहार्थं मम गृहमागतं मल्लिकार्जुन स्वामिनं मधुपर्केण पूजयिष्ये। उदकग्रं कूर्चिन ददाति तस्मिन् वरो राष्ट्रप्रदेशो ॐ राष्ट्रप्रदेशाय सन्देमात्मद्योषम् आपः पादावने जनेर्द्विषन्तं नाशयन्तु मे अस्मिन् कुले ब्रह्मवर्चस्य सानि। नमो ब्रह्मण्य देवाय गोब्राह्मण हिताय जगद्धिताय शिवाय शंकराय नमो नमः। मयि मोहो इति देवपविमृशेत् मयि मोहो मयि यशो मयीन्द्रियं वीर्यम् विद्यायै आमागणित्वाभ्यां मन्त्राभ्यां वरो मधुपर्कमभिमन्त्रिया ब्रह्मणो दीप्तिरसि तम्मां प्रियं प्रजानां कुर्वधिपतिं पशूनाम् आमागन यशसा वर्चसा सगुं सृज पयसा तेजसा च तम्मां प्रियं प्रजानां कुर्वधिपतिं पशूनाम्। देशानियमाने वरो विराजो दोहोसि जुर्जपे विराजो दोहोसि विराजो दोहमसि यमम विराजा समुद्रं वयुत्यन मन्त्रिया ॐ समुद्रं वः प्रहिणोमि स्वां योनिमपि गच्छत अच्छिद्रः प्रजया भूयासं मा परासेति मत्पयः। अत्र वासोगवादिकं वरं गन्धमलं कृत्वा इवं वस्त्राणि वसा देवो रच्छिद्रामन्दवो हसर्गाः अवातिरतमृतानि विस्वर्तेन मित्रावरुणा सजेधे परित्वा गिर्वणो गिर इमा भवन्तु विश्वतः वृद्धाय मनवृद्धयो जुष्टा भवन्तु जुष्टयः। आशासानासौ ॐ आशासानासौ मनसं प्रजागं सौभाग्यं तनो అగ్నేరనువ్రతా భూత్వా స్వామివారి కళ్యాణ వస్త్రముల్ని స్వామికి సమర్పిస్తున్నారు. అందరూ ఒక్కసారి చూచి దర్శనం చేసుకోండి. హర నమః పార్వతీపతయే హర హర మహాదేవ మల్లికార్జున భగవానుకి జై. మంగళీరియం వధోరిమాగుం సమేతవస్యదాం సౌభాగ్యం తత్వాయాధాస్తం విపరేతనా. ఓం శుభికేశిర ఆరోహ శోభయందే ముఖం మమ ముఖగోహి మమ శోభయ భూయాగం సంచభగం కరోమి. స్వామివారు కళ్యాణ మహోత్సవంలో అత్యంత ఇమానామపి భగేన సహ వర్చసా శుభిగాదార్ముహూర్తస్సు ముహూర్తో అస్తు. ఆశిక బద్ధులవుతున్నారు పరమేశ్వరుడు. కళ్యాణ మహోత్సవ సమయే भाषिकं बद्ध्वा शुभिकेसर आरोह शोभयन्ते मुखं मम मुखगौ हि मम शोभय भूयागौ संजभगं कुरु। శ్రీశైలం భ్రమరాంబిక అమ్మవారికి కళ్యాణ మహోత్సవంలో కంకణాన్ని అలాగే భాషికాన్ని అమ్మవారికి పట్టుచీరను సమర్పిస్తున్నారు. ఒక్కసారి చూచి అందరూ దర్శనం చేసుకోండి. భ్రమరాంబిక మహాతల్లికి ఓం సుమంగళీ రియం వధోరిమాగూ సమేతమస్య సౌభాగ్యమస్యై దత్వాయాధాస్తం విపరేతనా. ఓం బృహత్సామక్షత్ర భరద్వృద్ధవృష్టయం దృష్టభోజస్సుభిదముగ్రవీరం. అదిగో ఆ కంకణాన్ని అత్యంత శ్రేష్టమైనది, శుభప్రదమైనది, చాలా విశేషమైనటువంటి కంకణాన్ని అందరి తరపున దర్శించండి. శ్రీ జగదాంబ మహాదేవికి, శ్రీ భ్రమరాంబిక మహాదేవికి. ఓం బృహత్సామక్షత్ర భరద్వృద్ధవృష్టయం దృష్టభోజస్సుముదముగ్రవీరం. అమ్మవారికి దివ్య భవ్యమైన భాసిక ధారణ జరుగుతోంది. ఒక్కసారి అందరూ కూడా దర్శనం చేసుకుని కళ్ళకద్దుకోండి. అదిగో అమ్మవారి శిరస్సునందు మీకు దర్శనమిస్తోంది. ఒక్కసారి కళ్ళకద్దుకోండి. భ్రమరాంబ మాతాకి గట్టిగా శ్రీశైలానికి వినపడేటట్టుగా గట్టిగా చెబుదాం. పౌర్ణమి వేళ భ్రమరాంబ अस्य श्रीपदादिदेवस्य भगवतः सच्चिदानंद विग्रहस्य परब्रह्मणः सकल जगदुपादान भूत विराट रूपाधिष्ठिता सलसद् विलक्षण प्रपंच बाह्याभ्यंतर परिपूर्णस्य नित्य निरतशयानंद कंदलित श्रीशैल शिखराग्र सिंहासमध्य मध्यासीनस्य श्री मल्लिकार्जुन देवस्य राजधानी सहस्रेश मुख्यतमे कनक रजत वज्र वैढूर्य नील गोमेदिक पुष्यराग मरकत माणिक्य स्फटिकादि दिव्य शिखरैः प्रवृते श्री वेंकटाचल हेमकूट हरिहर माहेश्वरादि तीर्थराज प्रवृते त्रिपुरांतक ज्योति सिद्धवट अलंपुरी उमा महेश्वराख्य दिव्य चतुर्द्वारोपशोभिते येलेश्वर स्कंद सोमेश्वर प्रसूनाचल संगमेश्वराद्युपद्वारोपशोभिते प्रतिद्वाराधिष्ठित वीरमाहेश्वराचार्य कुंभिन कुंभादि द्वारपालक शोभिते सनक सनंदन सनत कुमार सनत सुजात कपिलादि दिव्य योगी बृंदोद्भासिते भृग्वत्रिवामदेव पराशर्य व्यासागस्त्य गौतम वसिष्ठ विश्वामित्र कश्यप भरद्वाज पर्वतनारद बालखिल्यादि मुनितपोवन समालंकृते सकल नदी संगम गंगोत्तुंग तरंग मंगल महाशृंगोपशृंगारिते ब्रह्माधिष्ठित देवतायतनोपशोभिते सालंकायन बालंक जंबुकेश्वरहो बिलगुप्त मल्लिकार्जुन ब्रह्मेश्वर सिद्धेश्वरादि दिव्यस्थानोपशोभिते लावुक वराह भीम शंख चक्र चंद्र सूर्य भैरव मल्लिकामृत रसायन महानंद विभूत्यादि दिव्य पुष्करणे सहस्र प्रवृते द्वार वृषभ केसर पन्नग नारसिंह विलसद्धसादि समन्विते भास्वत्रुडेन्दन पाषाण बालुका दिव्य ज्योति प्रकाशिते शिलादारुस्वरूप शिवलिंग देवतांकिते त्रिपुरा भ्रमराष्टक महायोगिन्यादि योगपीठस्य द्राक्षायणी प्रवृते कदले वन विराजिते पुरुहूतानलयमयातु दान वरुण वायु कुबेर ईशानाद्यष्ट लोकपालक प्रवृते सकल सुरासुर किन्नर किंपुरुष गरुड गंधर्व गणाध्यासिते त्रिंशद्योजन विस्तीर्णस्य श्रीशैलस्य यथोचित प्रवेशे श्रीमन्मल्लिकार्जुन प्रभुराम्बा त्रिपुरान्तक नीलकण्ठ दिव्य श्रीगुरुलिंग सन्निधौ ब्रह्म विष्णु रुद्राख्य श्रीगिरित्रय मध्ये। दक्षिणावर्त गोवलयाकार कूर्मपीठपर्यन्तम् अस्याः पातालगङ्गायाः पूर्ववाहिन्याः पश्चिमकूले षट्कोणमध्ये शङ्खतीर्थ चक्रतीर्थ नारसिंहतीर्थ यमुना सरस्वती भोगवती नवनदी सङ्गमे कूर्माधिष्ठिताधार शक्त्यानन्ति शक्ति शाखी सप्तकुलपर्वताधिष्ठ दिग्गजो प्रतिष्ठितस्य कमटक कर्कट पाटीन डुण्डुप मण्डूक तिमितिमिङ्गलादि घोर जलचर संग संभ्रम कल्लोल मल्लिका स्थापिता महाभेन संग सुक्ति मुक्तावल नानारत्न विराजते वेलाञ्चत झलति मे कलावलयत सर्वं साचक्र मध्यस्थित महामेरुनक दक्षिण दिग्भागे सर्वपर्वत सार्वभौम मंदर महामेरुनग दक्षिण दिग्भागे सर्वपर्वत सार्वभौम मंदर महामेरुनग शिखर शिलादर्शी पुत्र पर्वत महामुनि तपो महात्म्यनेन सोममुनि पुत्र तपो विशेषेण चंद्रगुप्ति निरुपम संभ्रम चंद्रवती कन्या पुष्प प्रदानेन युग युग सहस्रेषु ब्रह्म विष्णु रुद्रादि त्रयत्रिंशत्कोटि देवता सान्निध्येन च विराजते शिखरेश्वर हाटकेश्वर घंटा सिद्धेश्वर घंटिका सिद्धेश्वर एकरात्र सिद्धेश्वर जल सिद्धेश्वर सारंग सिद्धेश्वर किन्नरेश्वर पाप विनाशेश्वर कोटि शंकरेश्वर कोटिलिंगादीनां मल्लिका कुंड मनोहर कुंड सरस्वती कुंड सूर्य कुंड चंद्र कुंड शंख कुंड चक्र कुंड लाవుక कुंड वराह कुंड प्रयाग कुंड भीम कुंड ब्रह्म कुंड विष्णु कुंड रुद्र कुंड विभूति कुंडादि मुख्य कुंडादीनां रुद्रपाद पितृपर्वत यमकोणाक्षयवट समेत पाताल गंगांतर सलिलालिंगितो उभयकलालंकृत तरुवाटिका भवन मध्ये सुरगरुडोरग किन्नर पुंकिन्नर किंपुरुषाप्सरो दंपते संपादित वेणु वीणा कोणन गीतानाद प्रबंध सुस्वर मधुर गीता ओम नमः शिवाय विश्रुतवन बिल्ववन शृंगारवन बदरेवन कदलेवन करवीरवन कर्णिकारवनादि बहुदिव्यवनानां भृगु नारदादि स्थानानां उभयताल नक्षत्रताल चंद्रताल सूर्यतालादि श्रीशैल शिखर शाखादीनां अदृश्यादृश्यवस्य चमत्कार वनकाय प्रवेश यस्तंभाग्निस्तंभ जलस्तंभ खड्गस्तंभांजनादि दिव्य औषधीनां साधक जनता प्रच्छन्न विशल्यकरणे सौवर्णकरणे संधानकरणे संजीवकरण्या दिव्य मूलिकादीनां नारसिंह बिल नाणिका बिल चंडिका बिल चेडिका बिल पन्नग बिल भैरव बिल वृषभ बिल खेचर बिल पाताल बिलादि समस्त बिलादीनां कल्पतरु कामधेनु चिंतामणि स्पर्शवेदी हेम रजतृणकाष्ठ ज्योति सिद्धरसादीनां शतकोटि दिव्यलिंग अष्टकोटि आकाशलिंग कोटि स्वयं भूलिंगादीनां अर्धनारी भ्रमरा भ्रमेश्वरी मुख्य शतकोटि महाशक्ति स्थानानां अरुणोदय तपनोदय संगम माध्याह्निक सायंकाल अर्धरात्र षट्काल शिवपूजा फलादीनां शाकाहार फलाहार कृच्छ्रोपवास वर्षोपवास अयनोपवास मासोपवास पक्षोपवास फलादीनां नंदीश्वर भृंगीश्वर चंडीश्वर वीरभद्रेश्वर अष्टदिक्पालक श्रीगिरीश्वर सन्निधाने श्रीमत्पर्वत पूर्वद्वार त्रिपुरांतक दक्षिणद्वार ज्योति सिद्धमठ प्रतीची द्वार अलंपुरी बालब्रह्मेश्वर उत्तरद्वार उमा महेश्वर चतुर्द्वारोपद्वाराणां निषद हेमकूट विंध्याजलानां दक्षिण दिग्भागे मलयाचलोत्तर दिग्भागे ब्रह्मगिरि विष्णुगिरि रुद्रगिरि गिरित्रय मध्ये दक्षिणावर्त गोवलयाकार पुण्यक्षेत्रे श्रीमश्रीशैल महाक्षेत्र वायुव्य दिग्भागे श्री गंगा भ्रमरांबा समेत मल्लिकार्जुन स्वामी उत्सव मूर्ति देवता सन्निधौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन स्वस्ति श्री सार्वरिनाम संवत्सरे दक्षिणायने शरदृतौ कार्तिक मासे शुक्लपक्षे पौर्णिम्यां वासरावासरस्तु इन्दुवासरे शिवनक्षत्रे शिवयोगे शिवकर्ण एवं विशेषनिष्ठायां शिवतिथौ अस्य यजमानस्य दश पूर्वेषां दशापरेषां मद्वंशानां मातृवंशानां सर्वेषां पितॄणां नरकाद् उत्तीर्य शाश्वत सदासुलोके निवाससित्यर्थं तिलैः सूर्यमण्डलपर्यन्तं कृतराशिर्वर्षसहस्रावसाने एकैके तिलावर्षक्रमे हृदाः सदासुलोके निवासित्यर्थं यवैः चंद्रमण्डलपर्यन्तं कृतराशिर्वर्षसहस्रावसाने एकैके यवावर्षक्रमे हृदाः सदासुलोके निवासित्यर्थं माशैः ध्रुवमण्डलपर्यन्तं कृतराशिर्सहस्रावसाने एकैक माशावृक्षमे हृदाः सदासुलोके निवासित्यर्थं शतगव्यूतिमानेन एकैक रोमावृक्षमे हृदाः सदासुलोके निवासित्यर्थं परशिवस्य सालोक्य सामीप्य सारूप्य सायुज्य प्राप्त्यर्थं कारणागमुक्त प्रकारेण चोक्तमार्गेण सहरिण्योदक सालङ्कृत कन्यादानमं करिष्ये। ఓం కన్యాం కనక సంపన్నాం కనకాభరణైర్యుధాం దాస్యామి శంభవే తుభ్యం శివలోకే జిగీషయా కన్యే మమాకృతో భూయా కన్యే మే దేవపార్శ్వయోః కన్యే మే సర్వతో భూయాస్త్వద్దానాన్ మోక్షమాప్నుయాత్. విశ్వంభరా సర్వభూత సాక్షిణ్య సర్వదేవతా భ్రమరాంబా ప్రదాస్యామి భక్తానాం తారణాయ why Bhramaramba సాలంకృతాం సాధ్వీం సుశీలాశుధీమతే ప్రయతోహం ప్రయచ్ఛామి మోక్షకామార్థ సిద్ధయే. ఓం చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యః శుభం భవతు. పరానంద చిదాకాశ పరవాసుదేవ గోత్రోద్భవస్య త్రికూట పర్వతరాజ పరమణోనత్రే. ఓం చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యః శుభం భవతు. పరానంద చిదాకాశ పరవాసుదేవ గోత్రోద్భవస్య గంధమాదన పర్వతరాజ వర్మణః పౌత్రే. ఓం చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యః శుభం భవతు. పరానంద చిదాకాశ పరవాసుదేవ గోత్రోద్భవస్య హిమవత్ పర్వతరాజ వర్మణః పుత్రే. చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యః శుభం భవతు. పరానంద చిదాకాశ పరవాసుదేవ గోత్రోద్భవే అఖిల భువనాధీశ్వరీ శ్రీ భ్రమరాంబాదేవీ నామ్నీం కన్యా. ఓం చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యః శుభం భవతు. నిరావరణ పరానంద పరశివ గోత్రోద్భవస్య శివశర్మణో నప్త్రే. ఓం చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యః శుభం భవతు. నిరావరణ పరానంద పరశివ గోత్రోద్భవస్య సదాశివశర్మణః పౌత్రాయ. ఓం చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యః శుభం భవతు. నిరావరణ పరానంద పరశివ గోత్రోద్భవస్య మాహేశ్వర శర్మణః పుత్రాయ. ఓం చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యః శుభం భవతు. నిరావరణ పరానంద పరశివ గోత్రోద్భవాయ అఖిల భువనాధీశ్వరాయ శ్రీమశ్రీశైల మహాక్షేత్ర నివాసాయ శ్రీ మల్లికార్జున స్వామి శర్మణే వరాయ తుభ్యం ప్రజా సహాత్మ కర్మభ్యః ప్రతిపాదయామీతి స్వస్తి. దాదా ధర్మార్థ కామేషు త్రియైషా నాతి చరితావతి ఈశ్వర సృష్ట్యా జపేత్. వారి పక్షాన స్వీకరిస్తున్నారు అర్చకవరేణ్యులు, సూచి ధరించండి. ఓం కన్యాదానం తుభ్యమహం సంప్రదదే. సగూఢజీరకాన్ సంపూజ్య దివ్యమైనటువంటి సుముహూర్తం ఆసన్నమవుతోంది. మల్లికార్జున స్వామి వారికి సుముహూర్తాన్ని జరిపించబోతున్నారు అర్చకవరేణ్యులు. చూచి అందరూ కూడా తరించండి. విఘ్నేశ్వరో విఘ్నవిధూరకారీ నిర్విఘ్నకార్యేషు ఫలం సుసిద్ధం. విఘ్నేశ్వరో నామ సురేషు పూజ్యో వధూవరాభ్యాం వరదాభం. సావధానా లగ్నే సావధానా లక్ష్మీనారాయణ భ్రమరాంబా సమేత మల్లికార్జున స్వామి ధ్యాన సావధాన కళ్యాణం కమనీయ కోమల కరైరార్ద్రాక్షతారోపణం కన్యాదాన పురస్సరం సురగురోర్ విప్రాశిషానుగ్రహం బాహ్వోః కంకణ బంధనం దశగుణం మాంగళ్య సూత్రాన్వితం ఆహ సమయే కుర్యాత్ సదా మంగళం. ముహూర్తే సావధానా సులగ్నే సావధానా. ఓం మల్లికార్జున ధ్యాన సావధానా. శ్రీమన్మోదకదంతపాశపరుషం హస్తైశ్చతుర్భీయదో భక్తానామఖిలేష్టకార్యఫలస శ్రీ సిద్ధి విఘ్నేశ్వరః శుద్ధస్వనిభ ప్రసన్నవదన కృష్ణాజినాలంకృతో గౌరీగర్భసముద్భవస్సవదాం కుర్యాత్ సదా మంగళం. సావధానా సుముహూర్తే సావధానా సులగ్నే సావధానా. శ్రీ భ్రమరాంబ సమేత మల్లికార్జున స్వామిన స్వామధానా. భూదేశ పరమేశ్వర పశుపతిర్భూతి ప్రియ శంకరః కారుణ్యైక నిధిః కళానిధిః కళామూలిర్గుణాంభో నిధిః వామాంగే హిమవద్గిరీశ్వర సుతా గంగా కపర్దీశ్వరః కళ్యాణోత్సవ తత్పరస్స భవతాం కుర్యాత్ సదా మంగళం. సావధానా సుముహూర్తే సావధానా. शुभलग्ने सावधाना। ईशार्धांग निवासिनी पशुपतेरानंद संवर्धिनी कल्याणी गिरिनायक प्रियसुता गौरी भवानी शिवा श्री पंचाक्षर मंत्र पाठ निरतः कात्यायनी पावनी शैवानंदमया कृतस्सवपदां कुर्यात् सदा मंगलम्। सावधाना सुमुहूर्ते सावधाना शुभलग्ने सावधाना। श्रीकंठानननेत्र संभवलसत्कोप प्रतापोद्भवः सूरस्थामसदक्ष यज्ञ समये निर्जित्य दक्षं सुरान् शौर्येण सावधाना सुमुहूर्ते सावधाना शुभलग्ने सावधाना। सावधाना सुमुहूर्ते सावधाना शुभलग्ने सावधाना। దివ్య భవ్యమైన మంగళాష్టకాలు జరుగుతూ ఉన్నాయి. సుముహూర్తం జరిగే ముందు ఈ మంగళాష్టకాలని పారాయణ చేసి సావధాన సుముహూర్తే సావధాన అంటూ ఆ వేదమంత్రాలను చదువుతూ సుముహూర్తం జరుపుతారు. ఆ భ్రమరాంబ మల్లికార్జున స్వామివారు సాక్షాత్తు ఆ శ్రీశైల క్షేత్రమే మనకి పౌర్ణమి వేళ దర్శనం. అక్కడి నుంచి వచ్చిన వేద పండితుల యొక్క కళ్యాణోత్సవాన్ని జరుపుతూ ఉన్నారు. మన పూర్వజన్మ పుణ్యం, వీక్షిస్తున్న భక్తులందరి పుణ్యం ఆ పరమేశ్వరుడు అనుగ్రహించాడు, సాక్షాత్కరించాడు. కార్తీక పౌర్ణమి వేళ, అందునా సోమవారం, అందునా కార్తీక మాసం, నిండు పౌర్ణమి శ్రీశైలమే దిగి వచ్చింది. భ్రమరాంబ సమేతుడై మల్లికార్జున స్వామి కళ్యాణోత్సవం సుముహూర్తం జరుగుతోంది. సావధాన సుముహూర్తే సావధాన శుభలగ్నే సావధాన. అలంకృత హేమ విద్యుతల సత్కళ్యాణ సందాయిక సీతాం సుధృతిరాజరాజదవ పూర్ణతీశ నందీశ్వరః వీణావాద్య విశారద పశుపతేర్గంభీర కంఠస్వనః కళ్యాణోత్సవతత్పరస్య భవదాం కుర్యాత్ సదా మంగళం. సావధాన సుముహూర్తే సావధాన శుభలగ్నే సావధాన. యక్ష గరుడైః సిద్ధైః సదా సేవితః సర్వజ్ఞార్చిత కార్యకారణవశాత్ జ్ఞాన ప్రసన్నాననః क्षेत्रे सस्य जितेन्द्रियाणि वरवपुर्योगीश्वरो भैरवः ज्ञानानन्दमया कृतः सवपदां कुर्यात् सदा मङ्गलम्। सावधाना सुमुहूर्ते सावधाना परम पवित्रమైన ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रस्याग्निश्च राष्ट्रं धारयतां ध्रुवं ध्रुवेण हविषा तस्मै देवा अतिब्रुवन् अयं च ब्रह्मणस्पतिः। ध्रुवा ॐ ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रस्याग्निश्च राष्ट्रं धारयतां ध्रुवं। मुहूर्ते सावधाना शुभलग्ने मुहूर्तः मुहूर्तोऽस्तु। గట్టిగా కరతాళ ధ్వనులు చేస్తూ ఉండండి. ముహూర్తం భవ్యమైన భ్రమరాంబా సమేత మల్లికార్జున స్వామి కళ్యాణోత్సవంలో అమ్మవారికి ఆ మల్లికార్జున స్వామివారికి పరమ పవిత్రమైనటువంటి వస్త్రములు పట్టు వస్త్రములు ఆ స్వామివారికి అమ్మవారికి సమర్పణ జరుగుతోంది. శ్రీమాన్ నరేంద్ర తుమ్మల నరేంద్ర చౌదరి గారి దంపతుల తరపున వీక్షిస్తున్న సౌభాగ్యమస్వైదత్వాయాదాస్వం విపరీతనా. భ్రమరాంబా మాతాకి, మల్లికార్జున భగవానికి. స్వామివారికి అదుగో పట్టు వస్త్రములు దివ్యమైన వస్త్ర సమర్పణ జరుగుతోంది. వీక్షిస్తున్న మీరందరూ ఈ పౌర్ణమి వేళ సమర్పణ చేస్తున్నట్టుగా భావన చెయ్యండి. సాక్షాత్తు శ్రీశైల గిరియే శ్రీశైల కొండే దిగి వచ్చింది. శ్రీశైలం దర్శనం చేసిన మహాపుణ్యం. అలాంటిది కార్తీక పౌర్ణమి వేళ మనం దర్శనం చేసుకుంటూ ఉన్నాం. ఆ భక్తి టీవీ యొక్క యాజమాన్యం యొక్క పరమపుణ్య విశేషం చేత శ్రీమాన్ తుమ్మల నరేంద్ర చౌదరి గారి యొక్క విశేషం చేత ఈ కార్తీక పౌర్ణమి వేళ దర్శనం జరుగుతోంది. అందరూ కూడా దర్శనం చేసి పాదములకు నమస్కారం చేయండి. భ్రమరాంబా మాతాకి, మల్లికార్జున భగవానికి. మాంగళ్య దేవతా పూజాం కరిష్యే. గౌరీ మంగళ దేవతాభ్యో నమః. ధ్యాయామి, ధ్యానం సమర్పయామి, ఆవాహయామి, ఆసనం సమర్పయామి. మాంగళ్య గౌరీ దేవతా పదయోః పాద్యం సమర్పయామి, హస్తయోర్ అర్ఘ్యం సమర్పయామి, ముఖే శుద్ధ ఆచమనీయం సమర్పయామి, స్నపయామి. ఓమాపోయిష్ఠామయో భవస్థాన ఊర్జదాదనామహేరణాయ చక్షసే యవస్య పదమోర్సస్తస్య వాజేదేహనః ఉషతేరో మాతరః తస్మాదరంగమావహో యక్షయాయ జన్మదా ఆపోజనీయదాజనః. శుద్ధోదక స్నానం సమర్పయామి, స్నానానంతరం శుద్ధాచమనీయం సమర్పయామి, అభివస్త్రాదక్షతాన్ సమర్పయామి, యజ్ఞోపవిదార్థమక్షతాన్ సమర్పయామి, శ్రీగంధాన్ ధారయామి, ఆభరణాలంకరణార్థం అక్షతాన్ సమర్పయామి, పుష్పైః పూజయామి. ఓం భవస్య దేవస్య పత్నే నమః, ఓం శర్వస్య దేవస్య పత్నే నమః, ఓం ఈశానస్య దేవస్య పత్నే నమః, ఓం పశుపతే దేవస్య పత్నే నమః, ఓం రుద్రస్య దేవస్య పత్నే నమః, ఓం ఉగ్రస్య దేవస్య పత్నే నమః, ఓం భీమస్య దేవస్య పత్నే నమః, ఓం మహతో దేవస్య పత్నే నమః. ఆ శివుడే పరమేశ్వరుడే శ్రీమాన్ నరేంద్ర చౌదరి గారి యొక్క మనంబులో మనస్సంకల్పాన్ని చేసి మనందరి చేత ఆచరింపచేశారు. వచ్చే సంవత్సరం ఆ పరమేశ్వరుడు సత్సంకల్పం చేసి ఈ మహమ్మారినంతా దూరం చేసి అందరికీ ఆరోగ్యాన్ని ఐశ్వర్యాన్నిచ్చి మళ్ళీ ఆ దివ్యమైనటువంటి ప్రాంగణంలో పరమ అనంత కోటి దీపోత్సవంగా మనం జరుపుదాం. ఈ రోజు పరిపూర్ణంగా పౌర్ణమి రోజు పూర్ణాహుతిగా ఈ కార్తీక దీపోత్సవం ఆ శ్రీశైల మల్లికార్జున కళ్యాణోత్సవంతో పరిపూర్ణమవుతుంది. వచ్చే సంవత్సరం అత్యంత వైభవంగా శివ సంకల్పం చేత నీరాజనం దర్శయామి, నీరాజనానంతరం శుద్ధ ఆచమనీయం సమర్పయామి. నమస్కరోమి జయాదే హర నమః పార్వతీ పతయే హర హర మహాదేవ. అందరూ హారతి కళ్ళకద్దుకోండి. మాంగళ్య పూజ జరిగింది. మాంగళ్య గౌరీ మాతాకి పరమ పవిత్రమైన మాంగళ్యం మీ అందరికీ దర్శనమిస్తోంది. అందరికీ సకల లోకంలో ఉన్న పరమ పుణ్యమైన సౌభాగ్యము సుమంగళీత్వం ఇచ్చేటువంటి ఆ అమ్మవారి మాంగళ్యం మీకు దర్శనమిస్తోంది. శ్రీశైలం భ్రమరాంబ అమ్మవారి కంఠంలో ధరింపజేయబోయే మాంగళ్యం విశేషమైన మాంగళ్య ధారణ జరుగుతోంది. ఒక్కసారి కళ్ళకద్దుకోండి. అందరూ కూడా ఆ మాంగళ్యాన్ని కలులారా దర్శనం చెయ్యండి. వివాహ ప్రయత్నంలో ఉండేవారు, వివాహమైన స్త్రీలు అందరూ దర్శనం చెయ్యండి. మాంగళ్య గౌరీ పూజ జరుగుతోంది. ఒక్కసారి దర్శనం చేసుకోండి. ఓం జాతవేదసే సునవామ సోమమరాతి యతో నిదహాతి వేదః సనః పరషతతి దుర్గాణి విశ్వానాదేవ సింధుం యజ్ఞేః తామగ్నివర్ణాం తమసా జ్వలంతీం వైరోచనీం కర్మ జుష్టాం దుర్గాం దేవీం శరణమహం ప్రపద్యే సుతరసి తరసే నమః. అగ్నే త్వం పారయానవ్యో అస్మాన్ స్వస్తిభిరతి దుర్గాని విశ్వా పూశ్చ పృథ్వీ బహుళాన ఉర్వే భవాతో కాయతనయాయ శంయో విశ్వానినో దుర్గః జాతవేదస్సింధుర్ననావాదురితాదిపర్షి అగ్నే అత్రివన్మనసా గృణానో అస్మాకం బోధ్యవితా తనూనాం. पृतनाचितगुं सहमानमग्रमग्निगोः वेमरमात् सधस्तात् सनः परदतु दुर्गा विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषकमेड्यो अध्वरेषु सनाच्च होतानव्यश्च सत्सि स्वाञ्चाग्ने तर्वं पिप्रयस्वास्मभ्यं च सौभगमायजस्व దివ్యమైన మాంగళ్య ధారణ జరగబోతోంది. కనులారా తిలకిస్తూ కరతాళ ధ్వనులు చేస్తూ పరమ భక్తితో వీక్షణ చేయండి. జీవ శరదాం శతం. असतो मा सद्गमय दिव्यमत्वमय तमसो मा ज्योतिर्गमय नित्यतत्त्वमय मृत्योर्मामृतङ्गमय आदिजङ्गमय मम पादुको शिवय। కణకణము శివగణమై పేరిని తాండవమాడెనురా నర నరము పంచాక్షర స్వరమై వినుకొని ఆడెరా ప్రణవ ప్రణవ ప్రణవోద్భవ ప్రాణ శివ అభవ విభవ ప్రమదాశ్రిత ధ్యాన శివ మనసున ఆర్తి కార్తీకముగా నీకై వేచెనురా తన్మయ భక్తి సత్సంగమమై ఆహ్వానించెరా చూడరా దయ జయరా హే సాంబదిగంబరా పరివారమై దరిచేరరా పరమ కృపాకరా నడయాడరా మా నడుమనా నగజావర సుందరా విహరించరా మా వినుతిలో విశ్వంభరా హరా శంభో శంకరా శంభో శివంకరా శంభో భక్తవ శంకరా శంభో శంకరా గణగణము శివగణమై పేరిని తాండవమాడెనురా నర నరము పంచాక్షర స్వరమై వినుకొని ఆడెరా. ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమ శివాయ నమ ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమ శివాయ నమ శంభో శంకరా శంభో శంభో శంకరా శంభో కాశీపురాధీశ్వరా మాపై నీ కాంతి ప్రసరించరా సద్బుద్ధి వెలిగించరా మాలో మాం పాహి విశ్వేశ్వరా గంగాధరా గౌరీశ్వరా మాతల పుల్లో నలుపంత తొలగించరా పైకన్నుగా జడిపించరా పెరుదన్నుగా నడిపించరా శివ ప్రధాన మనస్సు మామేకమయ్యేరా ప్రణవ ప్రణవ ప్రణవోద్భవ ప్రాణ శివ అభవ విభవ ప్రమదాశ్రిత ధ్యాన శివ. నీలగ్రీవం నిఖిలజవం వం శివం వం వం శివం జయ ఆదిదేవం భయధరవం. కాలాన్ని శాసించి సాగేటి ప్రభవం దీపోత్సవం ధ్యాన దీపోత్సవం జ్ఞాన దీపోత్సవం ప్రాణ దీపోత్సవం దీపోత్సవం నిత్య దీపోత్సవం సత్య దీపోత్సవం సర్వ దీపోత్సవం కార్తీక వర్ణాల స్వర్ణోత్సవం కోటి దీపోత్సవం కోటి దీపోత్సవం కోటి దీపోత్సవం కోటి దీపోత్సవం. శంకరం శంభో శంకరం శంభో శంకరం శంభో శంకరం. శివ నిగమ ప్రణుత శివ నమక చమక స్తుత పర శివ హర శివ నటన చరణ శివ తిమిర హరణ శివ చరమ తరణ పద పర శివ హర శివ. దీపం భయహరం దీపం భవహరం దీపరూపాన నీ దివ్య సందర్శనం అంతరంగ మందిరం శీతశైల ప్రాంగణం తాపత్రయహరమే నీ కాంతి సంప్రోక్షణం. ఈ ప్రంగ నీదై చమురు నీదై భక్తి కూడా నీదేల శివయ్య విచ్చుకున్న ఈ కాంతితోనే ఈ రాజనాలు చెల్లించని వయ్య ధగ ధగలాయి కోటి దీపోత్సవం ముక్కంటి నిను కొలుచు ప్రేమోత్సవం. ప్రమద వినుత శివ నిగమ ప్రణుత శివ నమక చమక స్తుత పర శివ హర శివ నటన చరణ శివ తిమిర హరణ శివ చరమ తరణ పద పర శివ హర శివ. అంకితమై నీ కొరకు వెలగనివ్వు శ్రీ పదాల సన్నిధిలోన వాంఛా పవనములా ఒడిదుడుకు అంటకనే కడవరకు కొనసాగనివ్వు సామగాన సన్నుతిలోన మాలో పరంజ్యోతి నువ్వై నిండరా సదా మాకు తోడై ఉండరా ఈశా మహేశా సర్వేశా. వినుత శివ నిగమ ప్రణుత శివ నమక చమక స్తుత పర శివ హర శివ నటన చరణ శివ తిమిర హరణ శివ చరమ తరణ పద పర శివ హర శివ. శంభో శంకర హర శంభో శంకర శంభో శంకర ఓం నమః శివాయ. శివ శివ జగములకు తుది పలుకు యుగములకు కాలమంత నిండి ఉంది నీదే కాంతి అటు ఇటు తడబడని మనుగడకు స్ఫూర్తి నువ్వే మనుజులకు పక్కన లేని దారి నడుపు ఘోర శంకరమూర్తి నీదగు దయా దృష్టి సమీపించగా విశేషించి కటాక్షించగా వినుత శివ నిగమ ప్రణుత శివ నమక చమక స్తుత పర శివ హర శివ నటన చరణ శివ తిమిర హరణ శివ చరమ తరణ పద పర శివ హర శివ. तत्त्वमय मृत्योर्मामृतङ्गमय आदिजङ्गमय ममादुको शिवय। గణగణము శివగణమై పేరిని తాండవమాడెనురా నర నరము పంచాక్షర స్వరమై వినుకొని ఆడెరా. ప్రణవ ప్రణవ ప్రణవోద్భవ ప్రాణ శివ అభవ విభవ ప్రమదాశ్రిత ధ్యాన శివ. మనసున ఆర్తి కార్తీకముగా నీకై వేచెనురా తన్మయ భక్తి సత్సంగమమై ఆహ్వానించెరా. చూడరా దయ జయరా హే సాంబదిగంబరా పరివారమై దరిచేరరా పరమ కృపాకరా. నడయాడరా మా నడుమనా నగజావర సుందరా విహరించరా మా వినుతిలో విశ్వంభరా హరా. శంభో శంకరా శంభో శివంకరా శంభో భక్తవ శంకరా శంభో శంకరా. గణగణము శివగణమై పేరిని తాండవమాడెనురా నర నరము పంచాక్షర స్వరమై వినుకొని ఆడెరా. ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమ శివాయ నమ ఓం. ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమ శివాయ నమ ఓం. శంభో శంకరా శంభో శంభో శంకరా శంభో. కాశీపురాధీశ్వరా మాపై నీ కాంతి ప్రసరించరా సద్బుద్ధి వెలిగించరా మాలో మాం పాహి విశ్వేశ్వరా. గంగాధరా గౌరీశ్వరా మాతల పుల్లో నలుపంత తొలగించరా పైకన్నుగా నడిపించరా పెరుదన్నుగా నడిపించరా శివ ప్రధాన మనస్సు మామేకమయ్యేరా. ప్రణవ ప్రణవ ప్రణవోద్భవ ప్రాణ శివ అభవ విభవ ప్రమదాశ్రిత ధ్యాన శివ. మా గుండె చిరు సౌవడి పూజ శంఖాలు పూరించని మా కనుల మెరిసే తడి నీకు అభిషేకమున.